చికెన్ పకోడీ ఎలా చేయాలి సందేహం ఎందుకు, మనం ఉన్నాం కదా. బియ్య పిండి, శనగపిండి, పాప్కార్న్ పిండి, నిమ్మకాయ, 1 కేజీ చికెన్ మసాలా, ఉప్పు, అలాగే కారం, కొంచెం పసుపు, ఇవన్నీ ఒక కళాయిలో వేసేయండి. మొత్తం కలిపేయండి. మొత్తం ముద్ద చేసేయండి. నిమ్మకాయ పిండి వేసినారు కదా, కలిపేయండి. మొత్తం కలిపేసి 1 గంట, 2 గంటలు, 3 గంటలు, వీలైతే ఒక 10 గంటలు ఫ్రిడ్జ్ లో పెట్టేయండి మూత పెట్టుకుని. ఆ తర్వాత సింపుల్ గా ఇలాగ పెనంలో నూనె పోసుకొని అలాగే మరిగించుకొని ఒక 10 నిమిషాలు మరిగిన తర్వాత దాంట్లో చికెన్ పీసులు వేసేయండి. ఆ ముద్దతో పాటు ఇప్పుడు ఏదైతే కలిపామో ఆ మిశ్రమాన్ని ఇలా ముద్దలతో వేసేయండి. బాగా కాలిపోకుండా మంచిగా కలుపుకోండి. కలిపిన తర్వాత మన చికెన్ పకోడీ చూడండి అలాగే వచ్చేసింది. బ్రౌన్ కలర్ వచ్చేసినప్పుడు మీరు తీసేయాలి. అప్పుడు మంచిగా ఉడికిపోయినట్టు అనమాట. ఇంకా చికెన్ రెడ్ గా వచ్చిన వరకు ఉంచితే చికెన్ కాలిపోయినట్టు అనమాట. చూడండి మన చికెన్ ఎలా వచ్చేసింది ఇప్పుడు. సో ఎక్సలెంట్ చికెన్ పకోడీ అయితే రెడీ అయిపోయింది. సో ఇప్పుడైతే మనం ఫ్యామిలీకి సర్వ్ చేసేందుకు రెడీగా ఉన్నాము. నేను చేసిన చికెన్ పకోడీ మీకు తినాలనిపిస్తే వెంటనే మన ఛానల్ సబ్స్క్రైబ్ చేసుకుని కామెంట్ బాక్స్ లో ఎలా ఉందో చెప్పండి. థ్యాంక్స్ ఫర్ వాచింగ్ డిన్నర్ వరల్డ్, సైనింగ్ ఆఫ్, బై బాయ్. అలా బయటకు వెళ్లే ముందు సబ్స్క్రైబ్ చేయొచ్చు కదా.